안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 더넥스트스파크 차량이 입고가 되었고요. 이 차량 연식은 2017년식 차량입니다. 현재 주행거리는 15만 6천 킬로 정도 운행한 차량이고요. 이번 수리 작업은 미션 오버홀 수리 작업이 아니고요, 예방정비 차원에서 미션 오일 교체와 점화 플러그 3개, 코일 3개를 교체를 하기로 했습니다. 미션 오일을 먼저 배출을 하고 오일팬을 탈거를 해서 내부 오일 필터 스테너를 청소를 해서 작업을 해 드릴 거고요. 보통 스테너는 철망으로 되어 있기 때문에 교체를 할 필요 없고 깨끗하게 세척을 해도 전혀 상관이 없습니다. 세척을 해서 다시 장착을 해 드릴 거고, 외부 오일 필터는 거름망으로 되어 있기 때문에 세척을 해서는 안 되고 교체를 해줘야 됩니다. 외부 오일 필터는 교체를 해서 작업을 해 드릴 거고요. 그리고 유압 밸브 바디는 살짝 풀어서 오일을 좀 배출을 더 하는 작업을 진행을 해 드릴 거고, 오일팬은 깨끗하게 세척을 해서 다시 장착을 해 드릴 거고요. 이 작업을 오늘 작업을 진행을 해 드릴 겁니다. 바로 차량을 리프팅해서 오일부터 배출을 해서 오일 상태가 어떤지 한번 확인을 해 보도록 하겠습니다.
중간 머플러도 교체를 하고 있는 모습이고요. 잘 보시면은 머플러 중간중간이 빵꾸가 나서 떼어놓은 모습입니다. 더 이상 떼울 방법이 없기 때문에 이 머플러는 싸제로 이렇게 교체를 하기로 했고요. 로함도 부싱이 터져서 같이 교체를 하기로 했습니다. 부싱 부분이 완전 터져 있는 상태이기 때문에 교체를 해야 되고요. 이 작업도 마무리를 한번 해보도록 하겠습니다. 머플러 볼트 자리는 열을 받고 식었다 반복을 하기 때문에 부식이 되는 경우가 많습니다. 이렇게 고무 그리스를 살짝 도포를 해서 작업을 해주면은 부식되는 부분도 방지를 할 수가 있고요. 나트선도 보호를 할 수가 있습니다.